พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาให้แนวทางเนาะ สำหรับหวยรัฐบาลไทยเนาะพี่น้องเนาะ ของงวดวันที่ 1 มิถุนา 68 เนาะพี่น้องเนาะ สำหรับรัฐบาลไทยนะครับเนาะ ฝนก็ตกพี่น้องเอ้ย มื้อนี้ฝนตกเนาะ สำหรับเขตบางพลีเฮาเนาะพี่น้อง สำหรับฝนตกเนาะ มื้อนี้ก็เป็นมื้อวันที่ 25 เนาะพี่น้องเนาะ ตรงกับวันอาทิตย์เนาะ ก็ฝนตกเนาะพี่น้องเนาะ ส่วน 1 ถ้าสิ 1 มิถุนานี่ก็ตรงกับวันอาทิตย์เนาะพี่น้องเนาะ สำหรับ 1 มิถุนาเนาะ สำหรับรัฐบาลไทยเนาะพี่น้อง ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้อง บ่าวภูมิเขียนบ่ค่อยงามพี่น้องเอ้ย เขียนคำว่ารัฐบาลไทยนี่เนาะ ลายมือบ่าวภูมิก็บ่งามเนาะพี่น้องเนาะ นะ แต่ตัวเลขเข้าก็พอเนาะพี่น้องเนาะ ลายมือก็สำคัญเนาะพี่น้อง สำหรับรัฐบาลไทยเนาะครับเนาะ นี่บ่าวภูมิก็สิมาให้แนวทางเนาะ ก็มาเบิ่งตัวเด่นนำกันนะครับเนาะ สำหรับรัฐบาลไทยเนาะ 2 23 25 13 09 78 11 20 สำหรับรัฐบาลไทยเนาะ บ่าวภูมิก็ให้วิ่งตัวเดียวเนาะพี่น้องเนาะ สำหรับรูดวิ่งเนาะพี่น้องเนาะ บ่าวภูมิให้วิ่งตัวเดียวเลยพี่น้อง เนาะ สำหรับรูดวิ่งเนาะพี่น้องเนาะ วิ่ง 4 ตัวเดียวเลยครับเนาะ สำหรับงวดวันที่ 1 มิถุนายนนะครับเนาะ บ่าวภูมิก็ให้วิ่ง 4 ตัวเดียวนะครับเด้อ นะ ก็มาจับคู่นำกันนะครับเนาะ บัดเอาวิ่ง 4 ตัวเดียวนะครับเนาะ 41 41 43 41 43 46 47 49 นะ สายรูดสายวิ่งก็ไปรูดวิ่งกันเด้อพี่น้องเด้อ บ่าวภูมิก็ให้แค่วิ่งตัวเดียวเนาะพี่น้องเนาะ นี่วิ่ง 4 ตัวเดียวนะครับเนาะ นี่ไผมักก็ตามเนาะพี่น้องเนาะ บ่มักก็เลื่อนผ่านเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางนะครับเนาะ สำหรับรัฐบาลไทยเนาะ ของงวดวันที่ 1 มิถุนายนนะครับเนาะ นี่ให้วิ่ง 4 ตัวเดียวครับ 4 ตัวเดียวนี่ 4 ใหญ่ๆ ไปเลยพี่น้อง สำหรับเลขวิ่งเนาะ นี่วิ่ง 4 ตัวเดียวเลยครับเนาะ เนี่ย ถ้าว่าชื่นชอบแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official ด้วยครับเด้อ นะ สำหรับรัฐบาลไทยเนาะ วิ่ง 4 ตัวเดียวเนาะ บนกันล่าง ล่างกันบนนะพี่น้องเด้อ สำหรับเนาะ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ ให้เพื่อเป็นแนวทางเท่านั้นนะครับเนาะ สำหรับสามตัวเนาะ ลงนี่ก็ได้เนาะพี่น้องเนาะ สำหรับชุดสามตัว 749 947 เนาะพี่น้องเนาะ นี่นะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องทุกท่านนี้ด้วยครับเด้อ สบายดีครับ